April 11th, 2022. So Bageera turns 4 years old today. Ivala Bageera happy birthday. So వాడి ఫ్రెండ్స్ వస్తారు ఇంకాసేపట్లో సోషలైజింగ్కి. చాలామంది ఉన్నారు, వస్తారు. వచ్చి వాళ్ళ రిటర్న్ గిఫ్ట్స్ కూడా పట్టుకెళ్తారు. జస్ట్ లైక్ మనలాగే నేను ఎంత సోషలైజ్ అయితే అంత బెటర్. అప్పుడు అంత వెల్ బిహేవ్డ్గా ఉంటాయి. చూసారు కదా వీడిని. బగీరా ఇస్ ద మోస్ట్ వెల్ బిహేవ్డ్ డాగ్ నాకు తెలిసిన మొత్తం సర్కిల్లో. సో ఇవాళ 4 years old. వాళ్ళ ఫ్రెండ్స్ వస్తారు ఇంకాసేపట్లో. కాసేపు ఆడుకుని అందరూ వాళ్ళ రిటర్న్ గిఫ్ట్స్ పట్టుకెళ్ళి విల్ చిల్. అండ్ బగీరాకు ఒక చిన్న కప్ కేక్ కొడుకున్నాను నేను. రైట్ బగీ, యూఆర్ గుడ్ బాయ్ రైట్? ఇట్స్ యువర్ బర్త్డే టుడే. సో వీడి ఫ్రెండ్స్ కోసం రిటర్న్ గిఫ్ట్స్ కూడా కొన్నాను నేను. బగీరా ఏంటి రిటర్న్ గిఫ్ట్స్? డాడీ పుట్ ఇట్ ఇన్ ద కార్. ఓ మ్యాన్, ఓకే. ఎవ్రీబడి అందరికి ఒక్కొక్క స్క్వీకీ బాల్. ఓకే, డిఫరెంట్ కలర్స్ తెచ్చిందా? మామీ తెచ్చిందా? ఇవి మామీ తెచ్చింది. డాడీ తెచ్చింది బేబీ. హియర్ ఆరెంజ్ కలర్. డాడీ ఇవన్నీ తెచ్చింది. ఓకే, సో బగీరా నీ ఫ్రెండ్స్ వస్తే అందరికి రిటర్న్ గిఫ్ట్స్ కూడా ఉన్నాయి. ఓకే, స్క్వీకీ బాల్స్ అందరికి. ఓకే బగీరా, ఇదిగో. సో ఐ గాట్ గిఫ్ట్స్ ఫర్ ఆల్ ఆఫ్ యువర్ ఫ్రెండ్స్. ఓకే, చూసావా? నీకు ఇస్తాను, నీకు కూడా ఇస్తాను. డాడీ నీకు కూడా ఇస్తాను. ఓకే, గుడ్. యూ ఎక్సైటెడ్? అందరికి 6 o'clock తర్వాత రమ్మని చెప్పాం కదా. సో వస్తారు ఇప్పుడు ఇంకాసేపట్లో నీ ఫ్రెండ్స్. గుడ్ బాయ్ బగీరా, హ్యాపీ బర్త్డే. ఫైనలీ బగీరా ఫ్రెండ్స్ అందరు వచ్చారు. దిస్ ఈజ్ మోజో, దిస్ ఈజ్ భైరవా, that's Leo, వీడి పేరు మోగ్లీ, and that's Troy. Come back here guys, come back here. Treat. Come back here. Treat. Yes, how was the party, Mojo? How many treats you had? How many treats you had? This is Mojo. He had the max treats. Unlimited. Right. Let's talk to these guys. Okay. Bhairava. You want the ball? Bhairava. Hey. Leo. How was the party? How was the party? That's yours. You can take it. Inko ready? Mowgli. How was the party? How many treats you had? How many treats? Buggy, you had fun? Leda? Emaindi? You had good time or no? Stop talking, give me the steak. Bageera. So He bought juicy steak for him. steak. Juicy steak is not here. Not here. It is Malli's house. Malli's house. Juicy steak కాదు, వీడు సాదా. వాడికి steak, pork, అన్ని. pork ribs, Everything. There you go. సో బగీరా ఫ్రెండ్స్ అందరు వెళ్ళిపోయారు. దే హ్యాడ్ గుడ్ టైమ్. అండ్ ఇప్పుడు బగీరా గిఫ్ట్స్ కూడా వచ్చాయి వాడికి. ఇంకో వాళ్ళ ఫ్రెండ్స్ టాయ్స్ ఇచ్చారు. రైట్, ఇంకో టాయ్స్ వచ్చాయి, ట్రీట్స్ వచ్చాయి, చాలా ట్రీట్స్ వచ్చాయి. అండ్ ఇప్పుడు ఏది యష్ ఈ కప్ కేక్, ఇది బగీరాది కదా? ఇది వాడి కప్ కేక్ కదా. సో ఇప్పుడు అది బగీరా కప్ కేక్ తింటావు నువ్వు? తన్యక్కన రాని ఒక్క నిమిషం. ఏంటది? స్టార్ బక్స్ నుంచి నీకు కప్ కేక్ వచ్చిందా? ఇప్పుడే ఇంకొకరు వచ్చి స్టార్ బక్స్ నుంచి కప్ కేక్ ఇచ్చారు. అదిగో ఐస్ క్రీమ్ కప్ కేక్. బగీరా, ఓ బగీ, you're eating ice cream cupcake. Wow.